মাই গো, আমারে মারলি, আমারে মারলি না তুই। কে বেটা রে? ইয়া আল্লাহ। হউর বাড়ি এলাকাত, বুঝছো নি? খালি চিনতে ভাবিয়ে মাতলাম না। কয় টেকা? টেকা কেনে আমি নিছি না। নিছি না। ওলা, ওলা। মিছা মাতছে না। মিছা মাতছে না। মিছা মাতছে না। এই, এই, তুই যদি না নেছি, আমি ডাবল সিলাই দিয়া আইছি আমার পাঞ্জাবির জেবো, টেইলার বিজনরে দি। আইতে সময় 3000 টেকা আনছি খরচ, রমজান আলীর গেছ থাকি। টেকা রইছে কত? মাত্র। আমি নিছি না। ওলা, ওলা, আউ। টেকা খরচ করলে। আপা, আমি নিছি না। আমার ভাইরে মারলি কেন তুমি? এই, দুসরা কুনু কালাম না। দুসরা কুনু কালাম না। তোর ভাই গু চুর, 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 তোর ভাই গুই। আমি 3000 টেকা আরক বেটার গেছ থাকি খরচ করি আইলাম হউর বাড়ি। তোর ভাই ওই যাইবার কুনু ভাড়া আর নাই। যাইতে লাগবে 500 টেকা, কিন্তু ইখানো মাত্র 200। বার করিয়া তো তার। কিতা গো হি? তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম হুয়াক বাটি রানি রে। তুমার ভাই চুর। ওই দেখো। শেষ নাই টেকা। অখন আইয়া উঠি করে বান খুলিয়া আইতাম, বান খুলিয়া আইতাম না, আজকে ফিটতে ফিটতে মারি ফালাই দিমু। কার কথায় তাইন আমার টেকা ভাঙিছে? আমার ভাই যে 1000 টেকা তুমার নিয়া থাকে, তবু দিমুনে আমি। আমার মা বাপ কিতা ফকির নি? আমার আব্বা আম্মারে কইলে তুমারে দিতা না নি 1000 টেকা? এ আফাউনি গো, তোর তো ভাই অখানতা বুঝে না, বলদার বলদায় বুঝে না। তুই অখানতা বুঝা। এই, এই। কিতা করছে নি কইরা নি আপনি? আপনারে কিতা কইতাম শরমর কথা, আপনার ফুয়া আমার পকেট চুরি করে। ইয়াল্লা, ও ধরো, আমার ফুয়া কিতা রে ধরো। এই, এই, সারা যাইতো না। আজকু সারা যাইতো না। এই, এই, দুসরা কুনু কালাম না। মুখ, মুখ টাচ করি মার। বান খুলিয়া দে, বান খুলিয়া দে। কিতা বান খুলিয়া দে? কিতা বান খুলিয়া দে? তুমার ফুয়া কাম বাড়াইলো, আমার টেকা নিল গিয়া আইলো চুরি করি। ও বা দামান বেটা, আমার আফজলে তুমার কয় হাজার টেকা নিছে, তুমি আমার ফুয়ারে বান্দিয়া মাররায়। মাই গো মাই, হে ওগো উনো যায়। তুমার মাত ইখানে তো বিলকুল আরাম পাইলাম নাই। ইগিয়ে অখনো আত লাবড়া লাবড়ি করের, অখনো চুরি করের, বুঝছো নি? ইগুরে শাসন না করলে আজকু ঘরো চুরি করের, কাইলকু বারা গিয়া চুরি করবো। পরশু দিন যখন বাড়িত বিচারিবো তখন কিতা করবায় গো? আমরা অখনো বাঁচিয়া আছি, মরছি না বেটা। ওই, বানটা খুললো, বাবা। বাবা! ওরা যাই। কিতা খুললো গো, খুলি আল্লাহ। এ, এ, পপি, বান খুলিস না। বান খুলিস না, অখন গিয়া কাম করছে, হি? নাই, নাই, যাইবার ভাড়া পর্যন্ত নাই। সারা টেকা শেষ, সারা টেকা শেষ। আরেকটা মারো। এই, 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 এরে, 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 এরে। মারি এটা। ইটা কইস না। দেখাই, দেখাই। এরে, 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 এরে। বিয়াদবি করে দিলে। ইটা কইস না। দেখলাই নি, দেখলাই খারাপ, খারাপ করলোটা কিতা? এ পপি, বাইরে তোর, তোর বাইরে আমার উপরে হাত দে, এ রে পপি, দেখছো? দেখছো তুমার মা বাপর সামনে তুমার ভাইয়ে কত বড় অন্যায় করছে, আমার উপরে হাত তুলিছে। ই বাড়িত 1 সেকেন্ড আর থাকতাম না, 1 সেকেন্ডও থাকতাম না। এক কাম করো, যাও, চপ্পাড়ি গিয়া বেগ লও, চপ্পাড়ি গিয়া বেগ লও। বা মুরব্বি হুনো, তুমার আইজ থাকি আমার, তুমার ফুড়ি লইয়া আমি বাড়িত গেলাম, আইজ থাকি তুমার তান লগে আমার আর কুনু যোগাযোগ নাই, মাইন্ডো রাখিও। ও বেটা, মাথাখান ঠান্ডা করো রে বা, সবসময় পাগলামি করিও না। জানো ওলান কইরা গো, মাথা কিতা ঠান্ডা করতাম আমি? আমি 1 সেকেন্ড আর তুমার তান বাড়িত থাকতাম না। ও, মাথাখান ঠান্ডা করো। তুমি লম্বা মাত মাতিও না। এ পপি, এই যাইতে না আমার লগে তুমি? ও, যাইরাম বেগ লইয়া। এই, অন্য জায়গায় যাও। বেগ আর আনা লাগতো না। কাপড় চোপড় থাকুক তো। কাপড় চোপড় থাকুক তো বা। আইও, আইও। এই, যা, হুনো। ওবা, হুনি যা। আবার আটকিলা এখানে। চুপ। কইলা না মাততায় না। ওবা, হুনি যাও সাই। কিতা রে ফুত? ওবা। 300 টেকা থাকলে দেও। আমি বাড়িত গিয়াও তুমার বিকাশে লাইব নে। আরাম চোরর গেছে, ইগরে বুঝতে একটা টেকা আমার গেছে নাই। লাগতো না, লাগতো না তুমার টেকা। এরে রে গো, থাকলে দিলাম না, মনে হয় বেটা এক টেকাও নাই আমার গেছে, কিতা মাতছে? ও মা, এরে হুনো, আর এক্সট্রা দরদ দেখাই লাগতো না, এক্সট্রা দরদ দেখাই লাগতো না। 3000 গু টেকা লইয়া আইছলাম, তুমার চুর ফুয়া ওই দেখো। তুমার লাগান আমি চুর পাইছো নি? মারো, মারো, আও। ভাই, এই হচ্ছে, আচ্ছা, হুনো গো ভাই, হুনো। দুদিন টেকা আছে না, তার খুঁজলা এখানে বাড়া। ও মাই, আমার লগে তুমি তর্ক যাইও না, মাই, সম্মানী মানুষ, তুমারে সম্মান দিলাম, বুঝছো নি? আর জীবনে এ পপি, তুই বলে গেলা, তুই বলে গেলা। ও বাজি, ও বাজি। ইয়া সুবহানাল্লাহ, অত বেটা, বেটা, আমার বংশও দেখছি না। বেটা বে আমারে বাদ দিলাইছে, বুঝছো নি? এ মাত্রে নিয়ে। তুই আমার পেটর সমান হইতে পারছস না। খরাফর খরাফ। আল্লাহ, আস্তে তে আটো। আর ঠান্ডা সাথে। কিতা অইছে? কটা দিছলাম। কিন্তু আমার মনর তৃপ্তি মিটছে না, আমি আরো কটা দিয়ে। কই যাও তুমি? আমি কিতা করলাম? আমারে মারো কিতা লাগি? ইকে বুঝে নি এগুলো কিতা করো তুমি? কত বড় বিয়াদবি করছি। আমারে, এ আমারে মারিল। আচ্ছা, অইছে, বুঝছে না হে। এ বেটা রে! ইয়া আল্লাহ! হউর বাড়ি এলাকাত, বুঝছো নি? খালি চিনতে ভাবিয়ে মাতলাম না। আস্তে, আস্তে, ইটা আমার বাড়িত গেলে, হ্যাঁ? তোমার হউর বাড়ি, আস্তে। আমার, তারার হুনাই রে। ইয়াল্লা। আমার বাড়িত যদি যাও তোমরা, বুঝছো নি রে? ইয়াল্লা। আমি কাটিয়া রাখ। মান সম্মান 7 বছর পরে আইছলাম। ইয়াল্লা, ইয়াল্লা, বাড়ি দিতাম। ইখান তোমার হউর বাড়ি, আস্তে আস্তে, মান সম্মান সব শেষ, গেছে গি। উবাইস, উবাইস। আটো। ইয়া মালিক, টেকা তো নাই, বাড়ি দিতাম কিলা? আটিয়া যাইমু, আইও। কুনুগুর কাছে পাইতাম না। আটিয়া যাইমু। এক কাম কর, এক কাম কর, তোর মার টেকা কি জানি তো আমার পকেটে আছে, এখন লইয়া যাইতো। তুই কিতা লাগাইছস? যাও! ও মাই গড! ও আমারে মারলি, আমারে মারলি না তুই। তারপর আমার ভাঙ্গি লাইবো, জানো? এই, তুই যা, এই, যা। কুত্তা কোন? খরাফর বাচ্চা। ইতা হলো কেন তোমরা? খরাফর বাচ্চা। আল্লাহ, দেখো, সানাবলাকে কই গিয়া পাইতাম রে। ও বেটা, রে বাপু। ও ভাই, আমার ফুড়ি আর দামান্দরে দেখলায় নি তোমরা যাইতে, হ্যাঁ? না রে বাবা। ও তো রে বাবু, তো আমার ফুয়ার লগে মাইর করতে না নি, আর বাড়ি আইছে, ওখানে আমার ফুড়ি লইয়া বেটা যার গি, দেখছো নি বেটাইন? না রে বাবা, দেখছি না রে বাবা। বাবা রে, আমি বড় এক জঞ্জালর মাঝে পড়ছি, বুঝছস নি? ওই জায়গায় রাগ করি গেছে না নি, লগে বাড়ার টেকাও নাই। ও আমার যে গুলাম বাচ্চা, ওই যে নাডিলে ওগুর লগে মাইর করি গেছে, ওখানে ওলা দামান কুটুম রে বা, মাইনষে হুনলে বদনাম না নি। ইয়া আল্লাহ রে বা চাচা, তোমার তো দামান দিগু বা বড় বেতালা বা। ইগুরে কেনে উসলানির দরকারটা কিতা রে বা? ও বাবা রে, আমি চলানিত নাই, বুঝছো নি? আমি গুছা করি ঘরো গেছি গি। গুছা করি ঘরো গেছি গি, বাদে বুলে তারা কাউলা কাউলি করিয়া গেছে গি বারইয়া। আনো, আনো, তুকাইয়া আনো। ইতা মানষে বলে শরম বা চাচা। বাবা রে, অখন আমি কুনবায় তুকাইয়া পাইতাম? আমি আরো রাগ করি ঘরো গেছি গি। কই মনো কয় দামানরে তারা কাজ মিনতি কইয়া রাখবো, বুঝছো নি? ফুড়িয়ে মাততো পারের না আমার দায়, বুঝছো নি? অখন যে দামান যাইবো গি, ইখান তো কল্পনা করছি না। আমি তো কই ঢং করে, বেটা ওলা ফাইজলামি করে। অখন ইবায় নাই মনো কয় না নি, আল্লাহ তো না, না, মনো কয় কইছে বেটা আটিয়া যাইবো রে, বো বাড়া নাই, উত্তর বন্ধ রাস্তা। যাও, যাও। তো তো পাগলর কারখানা আছে। ও, কোনটি পাগল রে বন্ধু? মাতিয়া লাভ নাই, চল আমরা যাই গি। কই গেছো কইতা? এই বেটা। কই গেছো কইতা? এরে গো, পাইছো নি তারা রে? আর কানো দুনিয়াত তো নাই, কুনবায় গেছে বেটা, আল্লাহ পাকে জানেন, কানো গুটি খাইয়া বইতা। তুমি আমারে টেকা দিয়া পাঠাইলা, তোমার দামানরে দিতাম, আমারে উল্টা আরো ছাত্রী দি গুতাইয়া দৌড়াইয়া দিছে। আমি তো কি তোমারে দিলাম, অখন যে বেটারে রাস্তায় পারলায় না, আমারে যে অত বড় ইজ্জত ভাই। ছাত্রী দি তো না বাড়ি দিছি, ইখান দেখছো না নি তুমি? আল্লাহ মালিক, আমি হাও রাস্তা মারিয়া আইছি, বুঝছো নি? একবারে জনি রনি রেও পাইছি, তারাও দেখছো না। করে বলা কুনবায় গিয়া তুকাইতাম রে বা, যাও রে গুলামর ফুয়া। কিতার লাগি তুই টেকা চুরি করতে, হ্যাঁ? আরে সোনা রে, বিনা কারণে আমারে মারছে, আমি তো টেকা নিছি না, মাত্র 20 টেকা নিছি। আর হে যে চিল্লানি আরম্ভ করছে তোমার দামান্দে, কুনানো চিল্লা চিল্লি করিয়া টেকা ফালাইছে, আর আমারে অনো কানো খাইয়া আমার চাবা চুবা ভাঙ্গি লাইছে ছড়াইয়া। আচ্ছা, অত মাত না, অখন দামান্দর বাজু কিতা করতায়? আমি তো মনো করছি বেটা মনো কর ঢং করি ইতা করের, অখন দেখি সিরিয়াস ভাবে করের। ইলা কতদিন ঠেলাইয়া বিদায় করতা পারছি না, আর আজকে তো মনে হয় হাছাও সিরিয়াস সিরিয়াস করি আমারে পিটিয়া উঠিয়া গেল গিয়া। আমি জানিয়া বই রইছি নি অতা করবো যেন। মরার আগ পর্যন্ত আর মন্তাজ আলী শান্তি নাই। বউ এক পাগল, এই গেলাম পুয়ার এক পাগল, বুঝছো নি? কুনদিন দেখবায় আমি রাস্তাত মরি থাকছি বে তুমরার যন্ত্রণায়। উঙ্গা পাগলর কারখানা অকল, তুমরারে লইয়া বড় বিপদর মাঝে পড়ছি। অখন কই পাইতাম বাসি না, কওছাইন দামান কুটুম, হ্যাঁ? ওই যে রে শোনা, চিল্লাইও না, যাও গি, যাও গি, যে দমকাই গিয়া মরো। অইছে রে বা, মুখ বন্ধ কর, ইনো মান ইজ্জতর আসে বিষয় আছে। মান ইজ্জত বাদ দেও, খালি আমার বইনগুতারে চুক্কা রাখিলে অইছে, আমার বইনগুতার লগে না লাগলেও অইবো। অখন যে কই পাইতাম, এ মখলিস নি রে, ও মখলিস। গেলাই গো, এগুলি লিলু বা মখলিস নাই। আল্লাহ মাবুদি, ফাটা লাখান বাপুয়া বেমরাইরা কিতার লাগি? অখন কিতা মানুষ তোলা করতায় নি, তা হুনাইতায় নি মানষরে? ওই ভাই, কেন বা ঠিক কইছইন, মানুষ হুনাইলে তো শরমে জানু তেরাইয়া যাইগি। বেটার বাড়িত যাইগি, গিয়া হাতাই বুতাই আনি মনে, নাইলে বেটার এক বুদ্ধি আই মনে, আনা কুনুদিন আর আইতো না, এমনে 7 বছরে আইছে। আরে সোনা রে, কি সুন্দর করলে যাইতায় গি তার বাড়িত গিয়া আস্তা আস্তা আইবায় নি মনো করো। আমার বাড়িত আমারে পিটিয়া গেল গি, আমার নিজর বাড়িত, হউর বাড়িত পিটিয়া গেল গি। আর তার বাড়িত গেলে গি আস্তা রাখবো নি মনো করো। আচ্ছা, অইছে, বাদ দেও, যেখান নিবার অইছে, অখন চলো দামান্দর বাড়ি যাই। আর কিতা আমি যাইতাম না রে সোনা, ওই দেখো আমার চাবার মাঝে মারছে, পাঁচ আঙ্গুলর দাগ বই গেছে। আর ওই দেখো মানুষ আজকে আমার পেটো মারছে। হ্যাঁ?